শাবানর শেষর দিকে রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম সমগ্র উম্মত অল বেগ্গুনরে উগ্গা ঐতিহাসিক ভাষণ দিয়ে রমজানর আগমন উপলক্ষে। এডে কি আছে? আল্লাহর পয়গম্বরে বয়ান ফরমার, يا أيها الناس قد أظلكم شهر عظيم، شهر مبارك، شهر يزاد فيه رزق المؤمن، شهر فيه ليلة خير من ألف شهر، من أدى فيه فريضة كان كمن أدى 70 فريضة فيما سواه. আল্লাহর পয়গম্বরে বয়ান ফরমার, يا أيها الناس, হে মানব সম্প্রদায়, قد أظلكم شهر عظيم, এক বড় মাস তোঁয়ারার সামনে আইস্যে, তোঁয়ারার মাথার উঅরদি ছায়া দিয়ে। ইবা এমন এক মাস, যেই মাস অইয়্যে দে বরকতময়। ইবা এমন এক মাস, যেই মাসর মইধ্যে এমন উগ্গুয়া রাইত আছে, যেই রাইত, এক রাইত ইবা 1000 মাসর এবাদতত্তুনও বারা বেশি উত্তম। ইবা এমন মাস, যেই মাসর মইধ্যে হনো উগ্গুয়া আল্লাহর বন্দায় যদি এক্কান ফরজ এবাদত গরে, হউয়ান, এক্কান ফরজ এবাদত গরে, আল্লাহর পয়গম্বরে বয়ান ফরমার, كان كمن أدى 70 فريضة فيما سواه. রমজান ছাড়া অইন্য মাসত 70গান ফরজ এবাদতর যেই সওয়াব, রমজানত এক্কান ফরজ এবাদতর সেই সওয়াব। এত বড় উগ্গুয়া বরকতময় মাস, কিন্তু দুঃখ এবং পরিতাপ, আফসোসর বিষয়, এই মাস ইবারে আঁরা বিজনেসর তো শপিংঅর মাস বানাই। ব্যবসা ন গইত্তো হইদ্দে ন, গরো না। হালাল তরিকায় ব্যবসা গইল্লে এবাদতর সওয়াব, ইয়ান হইদ্দে ন। কিন্তু রমজান মাস ইবারে আঁরা এন ভাবে টার্গেট গরি দে ব্যবসার লাই, এক্কু ব্যবসা গইত্তে গইত্তে তারাবি নয়, ফরজ নমাজ অদ্দো গিয়ে। এই ব্যবসা গইত্তে গইত্তে এন ঈদর লাই বেচে দে, ফরজ তো ন ফরে দে ন ফরে, ঈদর নমাজ ফরি ন ফরে। ইতে গুরা মাস কি ঈদর লাই বেচা কিনা গরি? গাড়িত দিয়ে ঈদর নমাজ। ইতে মনে গরি কি দে রমজান মাস মানি ফুঁয়াইতে দুয়া ফুঁয়া দেহন, 10-12 ডইল্যা দি ইফতার গরন বস। না, না, এই রমজান মাস ইবারে আল্লাহ পাক রব্বুল আলামিনে ইবা কেন আনন্দময় মাস। হাদিসে পাকত আল্লাহর পয়গম্বরে বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم، للصائم فرحتان, রোজাদারর লাই দুইয়ান খুশির সময়, فرحة عند فطره وفرحة عند لقاء ربه. আল্লাহর পয়গম্বরে বয়ান ফরমার, রোজাদারর লাই দুইয়ান খুশির টাইম, এক্কান অইয়্যে দে ইফতারর টাইমত, আর এক্কান অইয়্যে দে যেদিন রোজাদার অল আল্লাহর সামনে সাক্ষাৎ গরিবো, সুবহানাল্লাহ। যেদিন রোজাদার অল আল্লাহর সামনে সাক্ষাৎ গরিবো, এদিন আল্লাহ বলে হইবো দে, الصوم لي وأنا أجزي به, বা وأنا أجزى به. রোজা উন থাইক্যে দে বন্দায় আঁরে রাজি গরিবল্লাই। রমজান মাসর মইধ্যে মানুষ রোজা থাহে দে একমাত্র হারে রাজি গরিবল্লাই? এডে বন্দারে দেহাইবার হনো কিছু আছে না? وقال سيدنا رسول الله صلى الله عليه وسلم: كم من صائم ليس له من صيامه إلا الجوع، وكم من قائم ليس له من قيامه إلا السهر. أو كما قال النبي عليه الصلاة والسلام. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد. كلما ذكره الذاكرون وكلما غفل عن ذكره الغافلون. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. رب زدني علما، رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। মহান আল্লাহ পাক রব্বুল ইজ্জতুল জালালর শাহী দরবারত অসংখ্য অফুরন্ত শুকুর ও সুজুদ, যে আল্লাহ পাক পরওয়ারদিগারে আলম অত্যন্ত দয়া এবং মেহেরবানি গরি ঐতিহ্যবাহী দক্ষিণ জিরি ইসলামী সমাজ উন্নয়ন সংস্থার ব্যবস্থাপনায় 22তম ইসলামী মহাসম্মেলনের ঐতিহ্যবাহী মসজিদুত তাকওয়া জামে মসজিদ মাঠ প্রাঙ্গণে একেবারে শেষ পর্যায়ে সমাজর বিভিন্ন শ্রেণীর বিভিন্ন পেশার মানুষত্তুন বাছাইকৃত গরি শরীররে সুস্থ রাহি, ইমানর সহিত বাঁচাই রাহি, রাস্তাঘাটে, বাড়ি ঘরে অযথা সময় নষ্ট ন গরি, কোরআন সুন্নার নিসবতে, দাওয়াত ও তবলিগর নিসবতে আজিয়ার এই মুবারক মাহফিলত আই উপস্থিত অইবার তৌফিক দান গরিয়ে, আঁরা প্রত্যেকেই সেই মহান মালিকর দরবারত কলিমাতুশ শুকর আদায় গরি, আলহামদুলিল্লাহ। অনেক বড় বড় আলেম অলর বয়ান অইয়ে, বিশেষ গরি আজিয়ার মাহফিলর সম্মানিত প্রধান মেহমান, মেহমানে আলা, সুদূর ব্রাহ্মণবাড়িয়া থেকে আগত জননন্দিত তরুণ মুফাসসিরে কোরআন হযরতুল আল্লাম জনাব হযরত মাওলানা মুফতি মুতাসিম বিল্লাহ আতিকি সাহেব হাফিজাহুল্লাহু তাআলা ওয়া রাআহ অত্যন্ত চমৎকার গুরুত্বপূর্ণ বয়ান অনরার সামনে দীর্ঘক্ষণ পর্যন্ত পেশ গরিগন। যা বয়ান অইয়ে, সামনে অল্প যা বয়ান অইবো, আল্লায় আঁরা বেগ্গুনরে সহি হতা বুঝি আমল গরিবার তৌফিক দান গরুক, আল্লাহুম্মা আমিন। মাহফিল একেবারে শেষ। প্রধান মেহমানর ফরে বয়ান গরন মানি জমজমর ফানি হাইয়ে দে ইতারারে মথুরা ফানি হাবানর নান। সূর্যর ফঅরর মইধ্যে মোমবাত্তি ধরা ফরে ন? তারফরে এক্কান হতা থাইবো, বছরে এক্কান দিন মাহফিল গরে 12টা বাজিতে হমত। এতাল্লাই হনো মতে মাইক্কো মাতিবল্লাই আঁই একেবারে শেষ পর্যায়ে আই অনরার সামনে হাজির অই। বেশি লম্বা রাইত ওয়াজ গরন আঁরার মুরব্বি অলর মানা, বিশেষ গরি 12টার ফরে গেলে ওয়াজ ঠিক ন। মাহফিল হদিন নাই নে 12টার ফরে শুরু অদ্দিল্লে। এডে মানুষ আছে দে ন। ওয়াজ গরেদ্দে ইবা এনে চোখ হাডিয়েরে মারেদ্দে। এনগরি গরি মারেদ্দে। আতিক্কা চোখ তুইল্লে দেহেদ্দে উগ্গুয়া মানুষ বাদ আর একজনও নাই। বেগ্গুন গেইয়ে। এহন ইবা গরম অই গিয়ে, হদ্দে এই এলাকাত উগ্গুয়া মানুষ আল্লাহ আলা নাই দে নি। হেনকেন ফারে? বেগ্গুন মাহফিল ফেলাই গেইয়ে। শুধু উগ্গুয়া আছে দে হদ্দে আল্লাহ আলা। ইবা থিয়াইয়ে, হুজুর, আঁই আল্লাহ আলা ন, আঁই মাইকা আলা। আঁই মাইকা আলা উগ্গুয়ারে কি আল্লাহ আলা বানাই দিয়ো? আঁর স্ট্যান্ড টেস্ট্যান্ড ইন আছে দে, আঁই আছি জানি না, আঁই এত। তইলে আঁরারে বারবার মানা গরের মুরব্বি অলে, খবরদার, 12টার ফর অইলে আর ওয়াজ ন গরিবো। ইয়ো ইনশাআল্লাহ 12টার ভিতরে শেষ অই যাইবো। মসজিদর নাম অইয়ে দে মসজিদুত, হঅ না বা, মসজিদুত তাকওয়া। এডে ইতারা লেইক্কে মসজিদুল তাকওয়া, ল দি লেইক্কে ইবা দে ত। ইতারারে হরুফে শামসিয়া দে হরুফে কমরিয়া কেনগরি বুঝাইয়ুম আঁই? তাইলে সামনে অইতে লেইক্কে মসজিদুত তাকওয়া। কোরআনে মজিদর যে আয়াত তেলাওয়াত গরি গিয়ে, আয়াত ইবাত আল্লায় তাকওয়া ভিত্তিক জীবন পরিচালনা গরিবার আল্লায় মানুষ অলরে কিছু আমল দিয়ে দে, তার এক্কান আমলর হতা আল্লাহ আয়াত ইবাত হইয়ে। আল্লাহ কোরআন শরীফত ডাক মারের, সম্বোধন গরের। হারে? ইমানদাররে। ইমানদার হারে হয়? যিবাত্তুন সাতকান বিষয়ে বিশ্বাস আছে। ইমানদার হারে হয়? যাত্তুন। কেউ যদি হয়, "ও তুঁই ইমানদার না?" কেন ইমানদার না? শুধু ইমানদার কিয়ল্লা হইলে যে ফাক্কা ন হয় যে এর আগেদি, গুস্সা অই যাইবো, শুধু ইমানদার হইলে। ফাক্কা হোক, সিমেন্ট হোক, টাইলস হোক, ইন আইতে ফরে। ইমানদার অইবল্লাই কি হাম্মিন গরা ফরিবো? হদে সাতকান বিষয়ে যিবাত্তুন দিলর ভিতর বিশ্বাস থাইবো, ইবারে হয় দে ইমানদার। হওয়ান বিষয়? সাতকান। 1 নম্বর, আল্লাহর প্রতি বিশ্বাস। 2 নম্বর, আল্লাহর ফেরেশতাগণের প্রতি বিশ্বাস। 3 নম্বর, আসমানি কিতাবসমূহের প্রতি বিশ্বাস। 4 নম্বর, আল্লাহ যত নবী রসুলগণ ফাটাইয়ে, সমস্ত নবী রসুলগণের প্রতি বিশ্বাস। 5 নম্বর, পরকালের দিনের প্রতি বিশ্বাস। 6 নম্বর, তকদিরের ভালো মন্দের প্রতি বিশ্বাস। 7 নম্বর, মৃত্যুর পর পুনরায় আবার জীবিত গরিবো দে, এই ইয়ানর প্রতি বিশ্বাস। যদি পরকাল এবং মৃত্যুর পর পুনরায় জীবিত গরিবো দুনিয়ানরে এক গইল্লে, তইলে ছওয়ান বিষয়ে বিশ্বাস রাখা। এই বিশ্বাসিন যারাত্তুন যতটুকু মজবুত, তারার ইমান ততটুকু মজবুত। এই বিশ্বাসিনত যাত্তুন যতটুকু ঘাটতি, অবশ্যই বুঝা ফরিবো দে ইবার ইমানত ততটুকু ঘাটতি। আল্লাহ ইমানদাররে সম্বোধন গরের, يا أيها الذين آمنوا كتب عليكم الصيام كما كتب على الذين من قبلكم لعلكم تتقون। আল্লাহ হদ্দে, ও ইমানদার, তোঁয়ারাল্লাই আঁই রমজান মাসর রোজারে ফরজ গরি। যেইল্লা নাকি তোঁয়ারার পূর্ববর্তী আগর উম্মতর উঅর রোজা ফরজ আছিল। ইবা রমজানর রোজা অওয়া ফরিবো শর্ত ন, মোটামুটি যে হনো রোজা ফরজ আছিল। কিয়ল্লাই রোজা ফরজ গইর্গি দে, لعلكم تتقون। যাতে গরি এই রমজানর রোজার মাধ্যমে তোঁয়ারা বেগ্গুন মুত্তাকি বনিত ফারো, তাকওয়া ভিত্তিক জীবন অর্জন গরিত ফারো। এতাল্লাই আঁই তোঁয়ারাল্লাই রমজানর রোজা ফরজ গইর্গি। সুবহানাল্লাহ। তাকওয়া কাকে বলে? তাকওয়া হয় দে সচেতনতা, সতর্কতা। তাকওয়া মানি দে হনো এক্কান হতা হইবার আগে, হাজ গরিবার আগে, চোখে চাইবার আগে, নাকে ফুঁইবার আগে, আতে ধরিবার আগে এক্কান সচেতনতা আইয়্যে। কিয়ো? এই যে আঁই হইর, চাইর, ধরির, গরির, ইন সম্পর্কে আঁত্তুন আল্লার সামনে হিসাব দিয়া ফরিবো, ইন সম্পর্কে আল্লায় দেহের। এইল্লা এক্কান দিলত থাহন, ইয়ানর নাম, আল্লাহ ন মাতন, ইয়ানর নাম তাকওয়া। এই তাকওয়া ইয়ান তোঁয়ারা হডে ফাইবা? দুই জাগাত ফাইবা। ইনর এক্সট্রা মার্কেট নাই, দোয়ান নাই। দুইয়ান জাগার মইধ্যে তোঁয়ারা এই তাকওয়া ইয়ান ফাইবা। 1 নম্বর, রমজানর শুরু অইতে শেষ ফইয্যন্ত ইবা তাকওয়ার মাস। এডে উগ্গুয়া সাধারণ এব্বেরে গুনাগার মানুষ, নাফরমান মানুষত্তুনও তাকওয়া ফাইবা না। কি? ইতে যত নাফরমান অইবো, রোজা থাইয়েরে, খেতা জাফাইয়েরে কেলা ন হায়। হায় নে? ইতে এনে নোয়াজ ন ফরে। সুদ হায়, ঘুষ হায়, ভাইয়রে ঠকাইয়েরে জাগা 2 গন্ডা মারি দিয়ে। রোডর ঢাহাদি আছে দে, কেলাব বাঁধি ফেলাইয়ে চিবি ধরি। বইনরে তরহা গইজ্জে, বঅরে বিডা ন উইট্টো হইয়ে। অফরাধ যত আছে ইতে বেগ্গিন গরে। কিন্তু রোজা আইস্যে, ইতেও 5 টিঁয়া দি তেক্কা উগ্গুয়া কিনি, চাই আস্তে আস্তে মসইদর এরে এরে দুঁরের। মাইনষে ইতারে দেইলে চায়, চোখ তুলি চায়। কিরে তুই এডে কেন? কিন্তু ইতে এতিক্কিন নাফরমানি গরে দে আছা, রুজা থাইয়েরে লুকিয়েরে কিছু হাইতো চেষ্টা ন গরে। গরে না? ইতেও জানে দে, আঁই যেদ্দুর ভিতরে লুকিয়ুম লুকি, আঁরে হনে দেহের। তকওয়া ইয়ান আল্লাহ প্রদত্ত দান। ইয়ান যারে তারে আল্লায় ন দে। অনেক সময় ইয়ান দিলে ফুয়ারে দে, বাফরে ন দে। অনেক সময় এই তকওয়া ইয়ান আল্লায় দান গইল্লে ঝিয়রে দে, মারে ন দে। অনেক সময় তকওয়া ইয়ান দিলে ছোড ফুয়ারে দে, বড় বড় দাড়ি ফাগি দিতারারেও ন দে। তকওয়া ইয়ান এইল্লা জিনিস। বর্তমান বিশ্বর সর্বশ্রেষ্ঠ আলেম, পাকিস্তানর সাবেক চিফ জাস্টিস, বিচারপতি শাইখুল ইসলাম মুফতি তকি উসমানী মুদ্দাজিল্লুহুল আলী হাফিজাহুল্লাহু তাআলা বারাকাল্লাহু ফি হায়াতিহি, আল্লাহ এইসব মনীষী উনরে আরো দীর্ঘদিন সুস্থতার হায়াত দান গরুক, আমিন। তকি উসমানী সাহেবে তকওয়ার মানি গরেদ্দে। হদ্দে আঁই আমেরিকা এক্কান মার্কেটত গেলাম। এডে মার্কেটত দে তো উগ্গা সদরও নাই, দোয়ানর মইধ্যে উগ্গা ফুয়াও নাই, শুধু দোয়ান খুলা, জিনিস বেগ্গিন এডে লেহা আছে। দাম হত ইয়ান লেহা আছে। মানুষ যাই যাইয়েরে কিনি কিনি টিঁয়া দিয়া যারগই। এইল্লা যদি আঁরার দেশত অইলে, চুরি ন গইল্লেও হামাহাই টিঁয়া দঅন ছাড়া যদি এত্তু নেলি ন ফারে দে অয়, টিঁয়ার বদলার মইধ্যে সিগারেটর হাবর ছিঁড়িয়েরে গলাই দিবো দে। কিন্তু ইবা হদ্দে মার্কেট ইয়ানত উগ্গা সদরও নাই, কর্মচারীও নাই, শুধু লেহা আছে কি মুরে মুরে, "तुम्हारी निगरानी हो रही है, তোমাকে সার্বক্ষণিক পর্যবেক্ষণ করা হচ্ছে।" তরে চাই থাইক্যে, শুধু এদ্দুর হদ্দে। এই তরে চাই থাইক্যে ইয়ানর ডরে কিয়ে চুরি ন গরের আর। তকি উসমানী সাব হদ্দে তকওয়া মানি ইয়ান, তকওয়া মানি কি? আঁরে চাই থাইক্যে, ইয়ান অইয়্যে দে তকওয়া। আঁরে দেহের, ইয়ানর নাম তকওয়া। যেডে হনকিয়ে ন দেহে, এডে দেহে দে হনে? এই তকওয়া ইয়ান যদি আইয়্যে দে অয়, ফুয়াত্তুন আইয়্যে বাফত্তু, বাপ-ফুত দুইজন এক জাগাত বেড়াইতে যার, বাফত্তু এক্কান বদ অভ্যাস আছে দে চুরি গরন। মাইনষর জিনিস কি গরন? চুরি গরন। তো বাফে বলে ফুয়ারে হদ্দে, "ওডা তুই সামনে কেন গরি চলস হইতে ন ফারি, এক্কা চুরি টুরিও গরি ন জানস বেডা। এক্কান হাম গর, ইয়ত কুশল গইত্তে এক্কান দে, আঁই এডে ঢুকির, কুশল চুরি গরিবল্লা তুই বাদ দিতি ইয়া। কিয়ে দেইলে হইস, আবার ধরা হাইলে বাপ-ফুতে ফিডে ফোঁরা হাইয়্যে।" বাফে বলে ভিতরে যাইয়েরে কুশল তার দিতে ন দিতে ফুয়ায় ডাক মারের, "ও বাজি, বাজি, দেহের দে, দেহের দে, আতি, আতি।" বাফ বলে কুশল টুশল ফেলাই দেইয়েরে আইয়্যে। আইয়েরে দেহের দে কিয়ে নি? এই, বেয়াদব। মস্কারি কি? ফুয়ায় বাফল্লা মস্কারি গরে। এডে হনে দেহের দে, তুই বাদে কিয়ে নি? তো ফুয়ায় হদ্দে, আব্বু, যেডে কিয়ে ন দেহে, এডে আল্লায় দেহে দে ন নি। এই ইয়ানর নাম তকওয়া। আর উগ্গা গুরা ফুয়া, 4 বছরিয়া, 5 বছরিয়া। ও, তোরে রে। মার ঢাকদি বইয়েরে হাঁদের। মায় তহন ভাত ফাত দিয়ে দে, চুলার মইধ্যে জাল দের। জাল চিনো না? জাল বউত ডইল্যা ন নি? উগ্গা আছে দে মাছ চাইতে জাল। আর উগ্গা ঘিরা বেড়া দে দিয়ে খেতির মইধ্যে জাল। আর উগ্গা আলিব্বা ফরিগিয়ে দে এডে ডালর ফরে। আর উগ্গা মাইয়াফুয়া উগ্গা আর উগ্গার জাল। ইবা অইয়্যে দে চুলাত দে দে জাল বেশ কম নাই নে? মায় বলে চুলাত জাল দের, ফুয়ায় বলে ঢাকদি বই বই হাঁদের। মায় হদ্দে, "কেন রাক্ষসর গুষ্টি ওডা তারা। হাইত্তেরি হাঁদর কা? হাঁদস কা? ভাত ফাত দিয়ে দে তুই লামিলে মত্তর হাই ন ফারর না?" ছোড ফুয়া ইবা হদ্দে, "আম্মু, ভাত হাইবল্লা হাঁদিদ্দে ন।" "ও কিয়ল্লা হাঁদদ্দে?" ছোড ফুয়া ইবা হদ্দে, "ছয়া, কেন বুঝ?" অয় দে ইবা 9 বছর তো। ছোড ফুয়া ইবা হত বড় শিক্ষা দেদ্দে জাতিরে। ফুয়া ইবা হদ্দে, "আম্মু, আঁই ভাত হাইবল্লা ভুক লাইগ্যে দে, রাক্ষসে ন দেইন্যা গরি হাঁদিদ্দে ন। আঁই হাঁদিদ্দে, অনে চুলাত জাল দিতে লাইগ্যন দে সিস্টেম ইয়ান চাইয়েরে।" মায় হদ্দে, "ও ফুত, এডে চুলাত জাল দিদ্দে, অইনর মইধ্যে লাহরি জ্বলিয়েরে ছাই অই যারগই, ইন চাইয়েরে কি হাঁদর, এডে হাঁদিবার বিষয় কি?" কিন্তু না, না, ছোড ফুয়া ইবার বুঝ এত উচ্চ মানর বুঝ আল্লায় দান গরিয়ে দে, ছোড ফুয়া ইবা হদ্দে, "আম্মাজান, দীর্ঘক্ষণ অইতে চাই থাইলাম দে অনে চুলার ভিতরে লাহরি দিতে লাইগ্গন দে, আগদি ছোঁডো ছোঁডো লাহরি। ছোঁডো লাহরিত আগুন ধরি গিয়ে অইলে তারফরে বড় লাহরি দন। এইয়ান দেইয়েরে আঁত্তুন ডরে ধরি গেইয়ে দে, হালিয়া কেয়ামতর ময়দানত জাহান্নামর মইধ্যে আগুন ধরাইবল্লাই আঁর মতো ছোঁডো ফোয়ারে হনো আগদি জাহান্নামত দিবো নি? هر که ترسد از حق و تقوا گزید، هر که ترسد از حق و تقوا گزید، ترسد از وی جن و انس هر که دید، ترسد از وی جن و انس هر که دید. তাকওয়া হয় দে ইয়ানরে। এতাল্লা আল্লাহ পাক রব্বুল আলামিনে ইমানদাররে ডাক মারেদ্দে, يا أيها الذين آمنوا كتب عليكم الصيام كما كتب على الذين من قبلكم لعلكم تتقون. আল্লাহ হদ্দে, ও ইমানদার, তোঁয়ারাল্লা রমজান মাসর রোজারে ফরজ গইর্গি দে, সেহেরি ইফতারি হাই, এনে রোজা উন তাইয়েরে আগর মতো নাফরমানি গরি গরি রোজা ইবা হাডাই দিবল্লা নঅ। কিয়ল্লা গইর্গি দে রমাদান, রমাদুন শব্দর অর্থ অইয়্যে দে জ্বালাই ফেলন। রমজানরে রমজান কা হয়, বিগত 11 মাস গইর্গিয়ো দে গুনাহ ইন বেগ্গিনরে রমজান এক মাস ইবা জ্বালাইয়েরে ছাই বানাই ফেলাইবো, এতল্লা ইবারে রমজান হয় দে। এতল্লা রমজান মাস আইয়্যে দে ইবা তকওয়ার মাস। আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম শাবানর শেষর দিকে উগ্গা খুতবা দিয়ে, উগ্গা লম্বা হাদিস। ইবারে হাদিসে সলমানে ফারসি হয়। সলমান ফারসি ইবা আল্লাহর নবীর উগ্গা সাহাবি, সবচেয়ে বেশি বয়স অইয়্যে দে সাহাবি অইয়্যে দে সলমানে ফারসি। এই সলমানে ফারসি যিবার পরামর্শে খন্দকর যুদ্ধর মইধ্যে রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে কি গইর্গিল? গর্ত খুঁড়গিল, সলমান ফারসির পরামর্শে। এই সলমানে ফারসি বয়ান গরেদ্দে, হয়তো শাবানর শেষর দিকে রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম সমগ্র উম্মতঅল বেগ্গুনরে উগ্গা ঐতিহাসিক ভাষণ দিয়ে রমজানর আগমন উপলক্ষে। এডে কি আছে? আল্লাহর পয়গম্বরে বয়ান ফরমার, يا أيها الناس قد أظلكم شهر عظيم، شهر مبارك، شهر يزاد فيه رزق المؤمن، شهر فيه ليلة خير من ألف شهر، من أدى فيه فريضة كان كمن أدى 70 فريضة فيما سواه. আল্লাহর পয়গম্বরে বয়ান ফরমার, يا أيها الناس، হে মানব সম্প্রদায়, قد أظلكم شهر عظيم، এক বড় মাস তোঁয়ারার সামনে আইস্যে, তোঁয়ারার মাথার উঅরদি ছায়া দিয়ে। ইবা এমন এক মাস, যেই মাস অইয়্যে দে বরকতময়। ইবা এমন এক মাস, যেই মাসর মইধ্যে এমন উগ্গা রাইত আছে, যেই রাইত এক রাইত ইবা 1000 মাসর এবাদতত্তুনও বারা বেশি উত্তম। ইবা এমন মাস, যেই মাসর মইধ্যে হনো উগ্গা আল্লাহর বন্দায় যদি এক্কান ফরজ এবাদত গরে, হউয়ান, এক্কান ফরজ এবাদত গরে, আল্লাহর পয়গম্বরে বয়ান ফরমার, كان كمن أدى 70 فريضة فيما سواه. রমজান ছাড়া অইন্য মাসত 70গান ফরজ এবাদতর যেই সওয়াব, রমজানত এক্কান ফরজ এবাদতর সেই সওয়াব। এত বড় উগ্গা বরকতময় মাস, কিন্তু দুঃখ এবং পরিতাপ, আফসোসর বিষয়, এই মাস ইবারে আঁরা বিজনেসর তো শপিংঅর মাস বানাই। ব্যবসা ন গইত্তো হইদ্দে ন, গরো না। হালাল তরিকায় ব্যবসা গইল্লে এবাদতর সওয়াব, ইয়ান হইদ্দে ন। কিন্তু রমজান মাস ইবারে আঁরা এন ভাবে টার্গেট গইর্গি দে ব্যবসার লাই, এক্কু ব্যবসা গইত্তে গইত্তে তারাবি নয়, ফরজ নমাজ অদ্দো গিয়ে। এই ব্যবসা গইত্তে গইত্তে এন ঈদর লাই বেচে দে, ফরজ তো ন ফরে দে ন ফরে, ঈদর নমাজ ফরি ন ফরে। ইতে গুরা মাস কি ঈদর লাই বেচা কিনা গইজ্জে? গাড়িত দিয়ে ঈদর নমাজ। ইতে মনে গইর্গি দে রমজান মাস মানি ফোঁয়াইত্তে দুয়া ফোঁয়া দেহন, 10-12 ডইল্লা দি ইফতার গরন বস। না, না। এই রমজান মাস ইবারে আল্লাহ পাক রব্বুল আলামিনে ইবা কেন আনন্দময় মাস, হাদিসে পাকত আল্লার পয়গাম্বরে বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم: للصائم فرحتان। রোজাদারর লাই দুইয়ান খুশির সময়, فرحة عند فطره وفرحة عند لقاء ربه। আল্লার পয়গাম্বরে বয়ান ফরমার, রোজাদারর লাই দুইয়ান খুশির টাইম, এক্কান অইয়ে দে ইফতারর টাইমত, আর এক্কান অইয়ে দে যেদিন রোজাদার অল আল্লার সামনে সাক্ষাৎ গরিবো। সুবহানাল্লাহ। যেদিন রোজাদার অল আল্লার সামনে সাক্ষাৎ গরিবো, এদিন আল্লায় বলে হইবো দে, الصوم لي وأنا أجزي به, বা وأنا أجزى به। রোজা উন থাইক্কে দে বন্দায় আঁরে রাজি গরিবল্লাই। রমজান মাসর মইধ্যে মানুষ রোজা থাহে দে একমাত্র হারে রাজি গরিবল্লাই? এডে বন্দারে দেহাইবার হনো কিছু আছে না? এতল্লা চঅন না, হনিকিয়ে যদি নমাজর মইধ্যে ভুলে হতা হয়, নমাজ থাইবো নে যাইবো? ন ভাই? তুই ন হঅর না? হনিকিয়ে যদি নমাজ ফরের, দুই রাহাইত নমাজ, এক রাহাত ফরি ফেলাইয়ে, আর এক রাহাতর মইধ্যে আতিক্কা হতা হইয়ে, তা যোগ্য শীতের এখন। এতন বাজে গাইয়ে রে। নমাজর মাঝে দি। হয়তো নমাজত হতা হইয়ে, হয়তো ভুল হইয়ে দে। ইয়ে নমাজ কি এখান আছে না? নমাজর। যেনে কি এন হইয়ে, নমাজত কা হতা হইয়ে? ইতার কারণে দুনোজনর গান অত্তরে গিয়ে। হনিকে ভুলে যদি নমাজত হতা হয়, নমাজ ভাঁই যাগই। আচ্ছা, হনো রমজান মাসর মইধ্যে হনো উগ্গা রোজাদারে রোজা থাইয়েরে ভুলে কিছু হাইলে রোজা ভাঙে না? কিয়া? নমাজ যেন ফরজ, রোজাও ফরজ। নমাজর মইধ্যে ভুলে হতা হইলে নমাজ যদি ভাঁই যার গই দে, রোজার মইধ্যে ভুলে হানা হাইলে রোজা কেন ভাঙের? কারণ কি? বেশ কম আছে। কি বেশ কম? নমাজ যিয়ান আছে, ইয়ান ইদা হালতে মুজাক্কিরা। নমাজর প্রতিটা রুকন অনরে বারবার স্মরণ গরাই দে, ও বন্দা, তুই নমাজত আছস। আল্লাহু আকবর হই নিয়ত বাইন্দো, নিয়ত ইবা হদ্দে তুই নমাজত আছস। আবার আল্লাহু আকবর হই রুকুত গেলে রুকু হদ্দে তুই নমাজত আছস। রুকুত্তুন সামি আল্লাহু লিমান হামিদা হই উডিলা, ইয়ানে হদ্দে তুই নমাজত আছো। আবার সিজদাত গেলে সিজদা হদ্দে নমাজত আছো। এদিগ্গিন জিনিস ইন বেগ্গিন নমাজর হতা স্মরণ গরাই দইন্যা আছে, তারফরেও গাতত্তু ভুল অইতো, এতল্লা ভুলে হতা হইলেও শেষ। কিন্তু রোজার মইধ্যে ইন আছে না? হয়তো রোজার নিয়ত বাঁধো, রোজার নিয়ত কেন গরি? যেতন দিন ইবা ন, যেতন আতিয়ান খুলি হইলে, কে রোজা? রোজা ইবা, রোজা থাহনর ফরে এডে কোয়ালর মইধ্যে এক্কান চিহ্ন আইয়ে না? নামাজর। মানে, আনা সাইমুন, আমি রোজাদার। ইলা লেহা আইয়ে না? অথবা রোজা থাহনর ফরে চোগর সাম্মদি এক্কান লাম্বা মিক্কা রবার টবার থাকি দে না? রোজার হতা স্মরণ থাইবল্লাই। কিছু নাই। বরঞ্চ অনেক সময় দেহা যায় দে রোজা ন থাহে দে ইতে রোজা থাইক্কে দে ইতার আম্মুক বেশ অই গিয়ে। রমজানত বউত কেস আইয়ে না। ইফতারর টাইমে ইতে হয় রোজা ন থাহে। ঘুমত্তু উডি মুখ ন ধুয়ে। বউ হদ্দে মুখ টুক ধুয়ো না। হদ্দে না, মুখ ধুইলে রোজা থাইক্কে দে ইয়ান, রোজা ন থাহে দে ইয়ান টের ফাইবো। হদ্দে ফিঁয়াজও ধুই নি দে। মাইনষে মনে গরেদ্দে তারা রোজা ধরি গিয়ে। কিন্তু ন থাহে দে ধরিবো হুত্তু? হদ্দে রমজান মাস যিবা আছে, ইবার মইধ্যে যারা রোজা থাই, রোজার আলাদা হনো চিহ্ন নাই। রোজা থাইক্কে দে ইবা যেইল্লা, ন থাহে দে ইবা অইল্লা। নমাজর মইধ্যে নমাজর আলাদা নিয়ম আছে, নিয়ত আছে, চিহ্ন আছে, রুকন আছে। প্রতিটা জিনিসে নমাজর হতা স্মরণ গরাই দইন্যা জিনিস আছে। এডে ভুল অইতো, এতল্লা ভুল অইলে নমাজ শেষ। রমজানর মইধ্যে যেহেতু ইয়াদ গরাই দইন্যা হনো কিছু নাই, ভুল অন্নান স্বাভাবিক, ভুল অন্নান স্বাভাবিক। এতল্লাই রমজান মাসত হনিকে রোজা থাইয়েরে ভুলে হনো কিছু হাই ফেলাইলেও ইবার রোজা ন ভাঙে। কিয়া? রমজানর মইধ্যে এইল্লা আলাদা হনো কি নাই। তইলে বন্দায় রোজা থাইক্কে দে কেবলমাত্র হারে রাজি গরিবল্লাই? তো কিয়ামতর মাঠত বলে আল্লায় হইবো দে, হদ্দে আঁর বন্দায় যেহেতু আঁরে রাজি গরিবল্লাই রোজা থাইক্কে, এতল্লা রোজার বদলা দিয়ুম দে আঁই নিজর হাতে। সুবহানাল্লাহ। আল্লাহর পয়গম্বরে বয়ান ফরমার, আরো বয়ান ফরমার হাদিসে সলমানে ফারসিত, হনো কিয়ায় যদি এই রমজান মাস ইবার মইধ্যে এক্কান নফল এবাদত গরি দয়, আল্লাহ পাক রব্বুল আলামিন অইন্য মাসর মইধ্যে ফরজ এবাদতর যেই সওয়াব, রমজান মাসর মইধ্যে নফল এবাদতর সেই সওয়াব। রমজান মাসত নফল এবাদতর সেই সওয়াব, যেইল্লা নাকি রমজান ছাড়া ফরজ এবাদত গইল্লে সওয়াব। এহন বর্তমান আঁরার দেশত পরিবেশ এনভাবে নষ্ট অই গিয়ে দে। আগে এক সময় রোজা আইবার আগে অইতে মানুষর মুখে মুখে হই ফুটিতো, ওরা, এতেকাফ থাবি না এবছর? এবছর হ সিয়ারা ফরিবার নিয়ত গরিগ্গস? হ হতম দিবি? এইল্লা মাইয়াফোয়ায় মাইয়াফোয়ায় দেহা অইলে, মরতফোয়ায় মরতফোয়ায় দেহা অইলে, কুরআন শরীফ ফরিবার উগ্গা আগ্রহ রমজান আইবার আগে অইতে মানুষত্তু থাইতো। ইয়ে কি হয় যে? ঘি হন্না কিনিবি? দেহা অইলে হইবো দে কি? ওডা বাজারর মইধ্যে ঘিদি হন্না আইস্যে কম মিক্কে, ঘিদি হাবার আর নইলে বেবইলে। হানার ঘি। না হাইতে মানা ন গরির, হ না। কিন্তু যিয়ান মেইন হাম আছে এবাদত, ইয়ান কা ফরে দিতে অইবো। এতল্লা বাড়ি ঘরে যাইয়েরে, এন আজিয়াত্তুন হনো ফোয়ারে, মাইয়াফোয়া, মরতফোয়া, হনো কিয়ারে, হনো বাফে অভিভাবকে, নাইলে যেতন ফইয্যন্ত এক খতম কুরআন ন ফরস, দুই খতম ন ফরস, হঅরর মুখ ন দেইবি। হঅর দিয়ুম তো কুরআন শরীফ ফইল্লে। চা হঅ চাই। হালিয়া বেইন্নাত্তু ঠিকি ন যাইবো সমাজ। ইয়ে বাফে কেন গরে? ও ফুত, টিঁয়া 10,000 তোরে দিলে তোর কিন্তু কিনিস। তুই তে ফাডা ছিরা হদুন কিনিয়েরে আনে। গম ফ্যান হদুন 200 টিঁয়ার দরে ডাহি ডাহি বেচের দুন ন কিনের। ও ফাডা ফ্যান হদুন 2500 টিঁয়ার দরে, 3000 টিঁয়ার দরে কিনের। মাইয়াফোয়ালে হঅর কিনের দিন অর্ধক উলঙ্গ। এডে ডুঁয়া তুঁয়া শরীল তরীল বেগ্গিন দেহা যা। ইন কিনি দেদ্দে আরো হনে? বাফে। ইন কিনিবল্লা টিঁয়া দেদ্দেও বাফে। হায়রে, হায়রে। এতাল্লাই এক্কান প্রতিযোগিতামূলক ভাবানো। হনো ব্যাপার ন। আগামী হালিয়া সমাজ পরিবর্তন অইবো। ঘরর মুরব্বি গার্জিয়ান অলে আজিয়াত্তুন প্রতিজ্ঞা গরো। বেগ্গুনরে হঅ, এই, যদি কুরআন শরীফ লই ফইত্তো ন বইলে, আঁই যদি ন দেই ফত্তি, এক সিয়ারা আধা সিয়ারা হব্বে ন ফাইল্লে এক পৃষ্ঠা অইলেও যদি ন ফরস যর, হঅর সুয়াইয়ুম, কিচ্ছু ন ফাবি। বাতর দুনত দিম, কুরআন শরীফ ন ফইল্লে, নামাজ ন ফইল্লে। চা আনাইলে এক্কান আইন গরন সে। সমাজ দেইবান তো অটোমেটিক ঠিক অই যাইবো। ইয়া গরি কি আঁরা? না, না, যার কিন্তু আল্লাহ। তো গই, আঁর ইনে গই, আঁই ফরিত্তু। আল্লাহ পাক রব্বুল আলামিন রমজান মাসর পরিচয় দেদ্দে কি দিয়েরে? شهر رمضان الذي أنزل فيه القرآن هدى للناس وبينات من الهدى والفرقان فمن شهد منكم الشهر فليصمه. রমজান মাস অইলদে ওই মাস, যেই মাসর মইধ্যে আল্লায় কোরআন নাজিল গরিগি, কোরআন অবতীর্ণ গরিগি। এতল্লা রমজানল্লা কোরআনল্লা বেশি সম্পর্ক। অইন্য মাসর মইধ্যে ডেইলি এক পৃষ্ঠা ফইল্লে রমজানর মইধ্যে আরো বাড়াই ফরা ফরিবো। ইয়া তো এমন মুসলমান আছে দে, ফুরা 50 বছর, 40 বছর, 30 বছরর আল্লার কোরআন ন খুলিয়েরে ন চায়, কোরআন ন কেন ইয়ান ফইয্যন্ত ন জানে। এমন মুসলমানর ঘর অনে ফাইবান দে, যেই ঘরর মইধ্যে আল্লার কোরআনর উগ্গা কপি ফইয্যন্ত নাই। ঘর ইয়ানর মইধ্যে টিভি রাইবার জাগা আছে, ডিশ রাইবার জাগা আছে, ফ্রিজ রাইবার জাগা আছে, আইপিএস রাইবার জাগা আছে, হাট ফালং রাইবার জাগা আছে, আলমিরা রাইবার জাগা আছে, সব কিছু রাহিবল্লাই ইবার ঘরত জাগা আছে, কিন্তু আল্লার উগ্গা কোরআন রাইবল্লাই ঘর ইয়ানত জাগা নাই। এত হতভাগা জাতি অই গিয়ি দে আঁরা। উগ্গা কোরআন শরীফ ঘরত নাই। ফরিবো হত্তুন? ন ফরেদ্দে তো ন ফরের। উগ্গা ঘরত কোরআন শরীফ হত্তুন নাই। তাইলেও হর লই দে মসজিদত হঅর সোঅর বেড়াই। এইলে মানুষ উগ্গা বলে হঅর বেড়াই, কোরআন শরীফ উগ্গা লইয়েরে আইয়ের মসজিদ। এরা হাদেমে ও বাদ মসজিদ ফুরুদ্দে, ইবা দেইক্কে আতিক্কে মানুষ উগ্গা হঅর বেড়াই আনে। দুঁরি আইস্যে, হদ্দে আঁরে দে। দিয়ে এনগরি চিবিয়েরে দেহে দে, ইন কি? কোরআন শরীফ। তুই কি মনে গইজ্জো? হদ্দে লুডু ফিডের বুদা বলডা। আঁই মনে গইজ্জি দে ইবা লুডু ফিডের। আহা। এতাল্লা মুসলমান ভাই বন্ধু অল, মুরব্বি অল, ও জিরি এলাকার মুসলমান অল, ইন অইয়্যে দে আঁরার মুরব্বি অলর কদম ফইরগে দে জাগা। এডে আঁরার সমস্ত মুরব্বি অল বেগ্গুন আইয়েরে অনরার সামনে নসিহত গইরগে দে জাগা। ইনত বইস্যে দে ফটিয়ার মুফতি সাব হুজুর রহমতুল্লাহ আলাই। জাগা ইনত বইস্যে দে মৌলানা আহমদ হাসান সাব রহমতুল্লাহ আলাই। জাগা ইনত বইস্যে দে মৌলানা মুফতি নুরুল হক সাব রহমতুল্লাহ আলাই। জাগা ইনত বইস্যে দে মৌলানা আলী আহমদ বোয়ালভী রহমতুল্লাহ আলাই। জাগা ইনত বইস্যে দে হাফেজ মাহবুবুর রহমান সাব রহমতুল্লাহ আলাই। এভাবে বড় বড় মুরব্বি অল বেগ্গুন আইস্যে দে জাগা ইনিয়া। এডে যদি আমলর পরিবেশ এত ঘাটতি অইলে আমলর অইন্যাইন্য জাগার কি অবস্থা অইবো ফান লাগে? এডে যদি এন অই যাগই, অইন্যাইন্য জাগার মইধ্যে হন অবস্থা অইবো? এতাল্লা বেগ্গুনর হাছে এক্কান মেসেজ দিয়ুম আঁই। ও ভাই, ওয়াজ ইয়ান ইয়া শুধু। ইয়ান কি? এই সামনে আইয়ের দে রমজান মাস ইবাত সর্বনিম্ন নিজে এক খতম কোরআন ফরিবা আর এক খতম কোরআন মসজিদত নমাজর মইধ্যে ফুনিবা, তারাবির নমাজত। আবার রায় বৃহস্পতি, এডে খতম তারাবি অনে? সুরা তারাবি। যদি হনো জাগাত এইল্লা খতম তারাবির আবেজ রাইলে, আঁরার দেশত আবেজ নির্ণয় গরে দে হইল্লা, যিবা বেশি জুরে ফরে ইবা ভালা আবেজ। কিচ্ছু বুঝা ন যায়। এই জ্বালা ইয়ে বউত মসজিদত এহন আর তারাবি ন ফরে। খতম তারাবি কিয়া? ইনে খতম ফরে। শুরু দেইক্কে বুঝা যায়, শেষ দি টান্না বুঝা যায়, মাঝে দিয়ে আর কিছু ন বুঝা যায়। أولئك عليهم صلوات الضالين। আল্লাহু আকবার। কি ফরন তো ন ফরন কি? কি বললে দিতে? মাইনষে দোয়ানত যাইয়েরে হদ্দে, এ বছর আবেজ, আবেজ দে আবেজ, এন কেন টান? গরম আবেজ। এতাল্লা সমস্ত মসজিদর কমিটি যদি সচেতন অয়, এই প্রয়োজনে 15 মিনিট, 20 মিনিট সময় বেশ লাগুক, এডে শব্দ বুঝা যায় ফান গরি ফরা ফরিবো। বেশি সুন্দর অওয়া ন ফরিবো। শুদ্ধভাবে হরফ বুঝা যায় ফান, শব্দ বুঝা যায় ফান, ইন যে আল্লাহর কোরআনর তেলাওয়াতর, ইয়ান বুঝা যায় ফান গরি ফরা ফরিবো, নইলে আঁরা আবেজ ন রাইক্কুম। হইলে দেইবেন তো সমস্ত আবেজ বেগ্গুন ঠিক অই যাইবো। ইয়া যে তারা যিবা আস্তে ফরে ইবার বন্যাই গরে, কি হয়? ভালা আবেজ। একবারে হদা চালু হম। চালু হম, ইবা বেশি চালু। কেনে? ওই যে 10 রাকাত নমাজ ফরাইতে 15 মিনিটে। টান মারে, পিছদি লুড়া হিলে এডে। কিন্তু মাঝখানে এক শব্দ কোরআনর উগ্গা শব্দ বুঝা ন যায়। ইনর দ্বারাই খতম আদায় অইতো ন। খতম আদায় অইবল্লাই সমস্ত কোরআনর আয়াতর শব্দ ফাট ফাট বুঝা যা ফরিবো। এতল্লা হমপক্ষে রমজানত এক খতম কোরআন বেগ্গুনে ফরিবল্লাই এহনত্তুন প্রতিজ্ঞা গরো, নিয়ত গরো। গত বছর রমজান ফাইল দে এইল্লা বউত মানুষ অনর ফোঁয়ার ইফতার গরিগিয়ে, সেহেরি হাইয়ে, তারাবি ফরিগিয়ে, একসাথে মসজিদত্তুন আসা যাওয়া গরিগিয়ে বাড়িত। কিন্তু এই বছর রমজানর আগে আগে কবরর বাসিন্দা অই গিয়ে। এইল্লা বউত মানুষ নাই? তো অনে হ রমজান ফাইবেন আর সামনে, ইয়ানত্তো হনো গ্যারান্টি নাই। এতল্লা এই সামনের রমজান ইবাল্লাই রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম রমজান আইবার 2 মাস আগে অইতে কি লইতো? প্রস্তুতি লইতো। দোয়া ফইত্তো দোয়া, اللهم بارك لنا في رجب وشعبان وبلغنا رمضان। ও আল্লাহ, রজব এবং শাবান মাসর মইধ্যে আঁরারে বরকত দান গরো, রমজান ফইয্যন্ত ফোঁছাই দো। দোয়া ইবার অর্থ অইয়্যে দে 2 মাস আগে অইতে আল্লাহর পয়গাম্বরে রমজানল্লা প্রস্তুতি গ্রহণ গইত্যো। এতল্লাই প্রতিজন মুসলমান, মাইকর মাধ্যমে আওয়াজ যাদ্দে, যারা মা বইন অল এইজো চেতন আছো, ওয়াজ শুনর, অনরাল্লাইও মেসেজ এক্কান। ইয়ান অইয়্যে দে, এই রমজান মাস ইবার মইধ্যে হমত এক খতম কোরআন শরীফ ফরিবল্লা বেগ্গুনে চেষ্টা গরিবা। আল্লাহ বেগ্গুনরে তৌফিক দোক, আমিন হঅ। হদ্দে হুজুর, এক খতম কোরআন শরীফ কিন্তু বউত বেশি ভারি অই যাইবো। এব্বে ভারি ন অইবো, আঁই এগ্গুয়া পদ্ধতি হইর। ফরজ নমাজ হ অক্ত? পাঁচ অক্ত। পাঁচ অক্ত ফরজ নমাজত, নমাজর আগে এক ফাতা, নমাজর ফরে এক ফাতা, দুই ফাতা। ইয়ান হষ্ট ন অইবো। এক্কুবারে বইর এক সিয়ারা ফইত্তো অইলে, দুই ফিষ্ঠা ফরিয়েরে ইন্দি নাতিয়ে যেত্তে ফিছদি মাতের, বান্দি, অ নাতি কে? ওই গেইয়্যে, ইয়ার আর কোরআন শরীফ ফরান আর ন অইবো। এতল্লাই ওই ফরজ নমাজর আগে এক ফাতা, ফরে, তইলে এক অক্তত হ ফাতা? দুই ফাতা, ফাঁচ অক্তত 10 ফাতায় এক সিয়ারা। ছয় এব্বে সহজ অই যাইবো। ফুঁইত্তে ভাত হাইয়েরে যদি এন হন হদে হাইতে সময় হদে আরো 20 মিনিট আছে। হাইতে অইলে এক্কুবারে হাইতর মইধ্যে রাইত যাইবো। নমাজত তো যাইবো। তো গরিবেন কি, হানা হাই মাত্তর আলসি ন ধরে ফান। আঁডিয়েরে মসইদত যাইবেন। মসইদত যাই কুনত বই, সুন্নত ফরি বা সুন্নত ফরিবার আগে, আগদি কোরআন শরীফ খুলি এক ফাতা ফরি ফেলাইবেন। এবার ফথম রোজা অইতো। দুই ফাতাও নয়, দেড় ফাতাও নয়। শুধু এক ফাতা। এক ফাতা ফরিয়েরে বাঁধি রাখবেন। ইয়ত মইধ্যে নমাজ শেষ গরিয়েরে মানুষ আই যাইবো, আগদি গরি অনে খুলিয়েরে আর এক ফাতা ফরিলেন। এইল্লা যদি অনে ফত্যেক দিন ফতি ফরজ নমাজর আগে এক ফাতা, ফরে এক ফাতা যদি ফইল্লে রমজান শেষ অইতে অইতে অনত্তুন এক খতম কোরআন শরীফ শেষ অই যাইবো। হয়তো রোজা 29 অইলে শবে কদরর দিন এক ফাতা বাড়াই ফরিবো। শবে কদরর দিন এক ফাতা বাড়াই ফরিবো। আর নইলে যেদিন চান দেহা যাইবো, এদিন রাতি এক ফারা ফরি দিবো। এবং এই রমজান মাসর মইধ্যে এক খতম কোরআন শরীফ যদি অনে ফরিগিয়ন দে, ঘরর মইধ্যে যেতুক্কুন সদস্য আছে, ইতারারেও যদি অনে ফরিবল্লা এক্কান পরিবেশ সৃষ্টি গরি দিয়ন দে, এই বছরত্তুন যদি কোরআনর ফরাফরি অনর ঘরত চালু অই গিয়ে দে, যেতদিন ফইয্যন্ত ফরিবো, অনে ঘরর মুরব্বি কর্ণধার, অনে এই পরিবেশ চালু গরিয়েরে মরি গিয়ন গই, কবরত গিয়ন গই, যেতদিন অনর ঘর ইয়ানত কোরআনর তেলাওয়াত অইবো, ততদিন আল্লাহ অনর কবরর মইধ্যে সওয়াব জারি রাখবো। এই আমল্লান গরিত ফারিয়ুম নে ইনশাআল্লাহ? ইয়ান এক নম্বর। দুই নম্বর অইয়ে দে আঁরার দেশর মইধ্যে জাকাত দেদে রমজানত। জাকাত দেদে। কিন্তু জাকাতল্লা হনো রমজানল্লা সম্পর্ক নয়। জাকাতল্লা সম্পর্ক অইয়ে দে বছর পূর্ণ অনল্লাই। তো আঁরার দেশত রমজানত কা দে, তো চালাক দোয়া। একে 70 দে, সওয়াব বেশ দে, এক্কুবারে হডে দি ফেলাই দে? রমজানত দি ফেলাই দে কিয়ল্লাই? সওয়াব বেশ ফাইবল্লাই। যারারে আল্লায় ধন দৌলতর মালিক বানাইয়ে, আঁর আগদি হুজুর এক্কা গরি হইয়্যে অনরে। অনে ঘরর মইধ্যে হুজুরতারারে লই যাইয়েরে দোয়াত ফরন্নান সওয়াবর হাম, বরকত অইবো। ইয়ান যেন বরকতময় হাম, এইল্লা ফতি বছর একজন বিজ্ঞ মুফতি সাবরে ঘরত ডাহি দোয়াত দিয়েরে আনি, অনর সমস্ত সম্পদর হিসাব ইবারে দি, হুজুর আঁত্তু জাকাত হ টিঁয়া আইস্যে, অনে আঁরে এক্কান হিসাবগান বাইর গরি দিন। আঁত্তু এদিক্কুন নগদ টিঁয়া আছে, এদিক্কুন ব্যবসায়িক মাল আছে, এদিন স্বর্ণ আছে, এদিন চাঁদি আছে, এই জিনিস ইন হিসাব গরিয়েরে আঁই অনরে দিলাম, এবার অনে এক্কান ফর্মুলা বারি বাইর গরন, আঁত্তুন হ টিঁয়া জাকাত আইস্যে। হিসাব গরিয়েরে যদি জাকাত ন দন দয়, এনে আতে তুলা কিছু দিয়ন, কিছু ন দন, এন যদি অইয়ন দয়, কিয়ামতর ময়দানত আল্লাহ পাক রব্বুল আলামিনে অনর সম্পদ ইনরে বিষাক্ত সাপ বানাইয়েরে অনর গর্দনার মইধ্যে লটকাই দিবো, ইতারা অনরে দংশন গরিবো, গরিবার সতি কি হইবো? أنا مالك، أنا كنزك। এই জাকাত ন দিয়েরে রাই দিলি দে সম্পদ ইন আঁইয়া, জাকাত ন দিয়েরে রাই দিলি দে স্বর্ণ ইন আঁইয়া, এভাবে গরি আল্লায় কঠিন আজাবর সম্মুখীন গরিবো। এতল্লা হিসাব গরি জাকাত দিবা। আঁরার দেশত জাকাত হইন্যা মানুষ দুই প্রকার। জাকাত হাইদের মানুষ হ প্রকার? হদুন অইয়ে দে ভদ্রভাবে জাকাত হায়, আর হদুন অভদ্রভাবে জাকাত হায়। ভদ্রভাবে জাকাত হায় দে হন্নুন? অ বাজি, আঁরে এ বছর কিছু জাকাতর টিঁয়া দিস, ভালা হতা। ইবা উগ্গুয়া জাকাত দিয়ে হায়। আর উগ্গুয়া অভদ্র জাকাতখুর ইবা হন? 1 কোটি টিঁয়ার মালিক। জাকাত আইস্যে দে 2.5 লক্ষ টিঁয়া। 1 কোটি টিঁয়ার জাকাত আইস্যে দে হদুন? 2.5 লাখ। ইবা গইর্গে কি, রোজা 15-16 আরিক্কা গরি ফাঁত গরি কার এক্কান লই আই ফেরফেরি ফাতল, ওদিন লুঙ্গি তো শাড়ি ফারা নাই। দোয়ানর মইধ্যে বাদ দিলে এখানে জাকাতের শাড়ি ও লুঙ্গি পাওয়া যায়। জাকাতর শাড়ি ও লুঙ্গি আলাদা বানাই দিবো না, ও বেচা ন যায় দে দোয়ানত। সব মানুষর মন মানসিকতা হদ্দুর ফঁছি গিয়ে। মানে আঁই যে দামর লুঙ্গি ফিন্দির, ইতে গরিব তে জাকাত হার দে ইতে কেনে এই মানর ফিন্দিবো? ইতার লুঙ্গি ফিন্দে ইনতে আজীবন 200 টিক্কা। আঁর ঘরর মইধ্যে মইধ্যে আঁর ইস্তিরি শাড়ি ফিঁদিবো দে 2000 টিক্কা, 3000 টিক্কা, আর আঁর প্রতিবেশী গরিব আছে দে ইতারারে বছর আঁই এক্কান শাড়ি হত দি 250 টিক্কা। ফেরফেরি ফাতল। ধনী অলর মন মানসিকতা হইল্যা নিচু মানর অই গিয়্যে। তোঁয়ারে হনে হইয়্যে দে জাকাত ইন দিবল্লা? জাকাত দিবল্লা যদি লুঙ্গি উদ্দা শাড়ি দিলে, উন্নত মানর লুঙ্গি উদ্দা শাড়ি দিয়া ফরিবো। যেদ্দুর ফারো ইতারার ফেরফেরি ফাতল, একদিন ফিঁদিয়েরে ছিঁড়ি যাগই। দুই দিন ফিঁদিয়েরে ফেরফেরি, এগুলোত্তু এগুলো দেহা যায়। এনে শাড়ি উদ্দা লুঙ্গি হদিন লই আইয়েরে। আবার নুয়া নুয়া টিঁয়া হদিন বাঁই আনে, 100 টিক্কা, 50 টিক্কা আনি, আবার সঁইদার দিয়েরে এলান গরে। এই, সাব আইস্যে বুলি হঅ, আঁই জাকাত দিয়ুম। এনে লাইন ধরি, বেইন্যা 9টা বাজা শুরু গরি দে। 100, 200, 100, 50 দিতে দিতে, জোহরর ফরও দের, ইশার আগ ফইয্যন্ত দিয়ে, ফুরা দিনে মিলিয়েরে 50,000 টিঁয়া দিয়ে। দিয়েরে, ইশার ফরে যাইয়েরে অডুয়া, ইন্দি বাজার এক্কান আছে দে, মালিয়ারা বাজারত গফের। হুজুররে দেখিয়া হর, হুজুর, আল্লাহ দিলে ফুরা দিন্না টিঁয়া জাহাত দি দি। মাইনষরে হর, আদা দোয়া গরি আজকে ফুরা দিন জাকাত দি দি। ইতে ফুরা দিনে জাকাত দি দিয়ে দে 50,000। জাকাত আইস্যে দে 2.5 লাখ। দিয়ে দে হদুন? 50,000। ন দে দে। তইলে এবার অনে হিসাব গরি চঅন চাই। ফুরা এলাকার গরিব বেগ্গুনে জাকাত।